โลกเขาหาความเจริญ เขาก็สิเว้าว่าพัฒนาบ้านเมืองเพื่อให้เกิดความเจริญ นี่เป็นโลโก้สโลแกนของเขา บ่ว่าสิเป็นพวกใดก็ซ่างหาเสียง หรือการศึกษาใดๆ ก็ตาม พัฒนาเพื่อให้เกิดความเจริญ จักพัฒนาหยัง จักเจริญหยัง ถ้าบ่นำหลักธรรมของพระพุทธเจ้าออกไปเจริญในใจของเจ้าของเอง ให้เกิดความหนักแน่นมั่นคงในหัวใจของเจ้าของเอง คำว่าพัฒนากับคำว่าความเจริญ เกิดขึ้นบ่ได้ดอก นั่นก็แค่ว่าเป็นโลโก้สโลแกน แต่เป็นพวกอันหาเสียง ธุรกิจการเมืองจั่งซี้ หรือโลโก้สโลแกนของบริษัท ห้างร้านค้า หรือหมู่บ้าน หรือประเทศ ตลอดทั้งโลก พัฒนาเพื่อให้เกิดความเจริญ ถ้าบ่มีคุณธรรมความเจริญสูงสุดเกิดขึ้นบ่ได้นะ เพราะความเจริญต้องเจริญจากจิตใจซะก่อน จิตใจที่มีเมตตา คือความรักผู้อื่นเสมอตน รักตนเสมอผู้อื่น เห็นความเจ็บปวดของเขาเหมือนของเรา บ่รังแก บ่เบียดเบียน มีความปรารถนาหวังดีเสมอกันนะ กรุณาคือซ่อยเหลือกัน พึ่งพาอาศัยซึ่งกันและกัน มุทิตาคือบ่อิจฉาริษยา เห็นผู้ใดกระทำการอันเป็นของดี ของที่บ่เบียดเบียนทำลายให้ผู้อื่นเสียชีวิตและทรัพย์สินนะ กะโมทนานำกัน หรือว่ายินดีร่วมกัน และอุเบกขาวางจิตเป็นกลางให้มันเป็น นั่นล่ะ คำว่าเจริญ ต้องเจริญทางจิตใจ บ่แม่นเจริญวัตถุ ถ้าจิตใจเจริญแล้ว วัตถุเจริญพร้อม แฮ่งดี มันสิบ่ได้เอาวัตถุที่ว่าอำนวยความสะดวก ความเจริญ ความคล่องแคล่ว ความว่องไว ความสะดวกสบายต่างๆ เอาไปทำลายกันได้เร็ว ถ้าจิตใจเจริญ อย่างอื่นๆ ก็เจริญเหมือนกันนะ คำว่าพัฒนา พัฒนา พัฒนาประเทศ มันพัฒนาแบบใด มีตั้งแต่อันโลโก้สโลแกนหัวข้อนะ ร่วมกันสร้างชาติ ร่วมกันพัฒนาชาติ ให้เกิดความเจริญรุ่งเรือง อิหยังก็ว่าไปนั่นเถาะ จักมันเป็นจั่งใดความเจริญรุ่งเรืองของคนทั้งโลก นั่นแหละ ถ้ายังมีความเห็นแก่ตัวอยู่ เป็นไปบ่ได้ในความเจริญ บ่มีทาง มีแต่ความเห็นแก่ตัว แล้วก็ว่าเจริญเฉพาะตัวเองนั่นแหละ กูรวย กูเรียนจบสูง กูมีธุรกิจ อำนาจ ตำแหน่งดี ดีแต่ตนนั่นแหละ นั่นแหละ จั่งว่า คำว่าพัฒนา คำว่าความเจริญ มันแม่นหยังของเขา ต้องพัฒนาตัวเอง พัฒนาบุคคล ถ้าบุคคลใดมีคุณธรรมนะ มีเมตตากรุณามุทิตาอุเบกขา อยู่ในบุคคลนั้น นั่นแหละคือบุคคลที่เจริญ แล้วบุคคลเช่นนั้น ถ้าได้เป็นผู้นำ ถ้าได้เป็นผู้นำหมู่บ้านก็ตาม อำเภอ จังหวัด และประเทศก็ตาม นั่นแหละจั่งสิเกิดความเจริญได้ เพราะคนที่มีคุณธรรม คนดีที่บริหารประเทศ จึงจะมีความเจริญเกิดขึ้นได้ ทีนี้มันเจริญแบบใด มันพัฒนาแบบใด หมู่เราประชาชนทั้งหลาย อยู่ดีกินดี มีที่ทำมาหากิน บ่แก่งแย่ง บ่ขัดสน บ่เดือดร้อน เพราะบุคคลผู้บริหารจัดการพัฒนาให้เกิดความเท่าเทียม แม้นเท่าเทียมบ่มาก ก็ให้มันเท่าเทียมดังว่า มีอาชีพการงานกันทุกคน มีเงินพอได้ซื้ออยู่ซื้อกินหรือรักษาตัวเองทุกคน มีอาหารแบ่งปันซึ่งกันและกัน จุนเจือซึ่งกันและกันได้ทุกคน มีที่อยู่อาศัย ขี้ดินนี่แหละ กันทุกคน บ่เบียดเบียน บ่แก่งแย่ง บ่ชิงกัน นี่จั่งเอิ้นว่าเจริญ เจริญทางโลก หมู่ประชาชนบ่เดือดร้อน บ่เบียดเบียน บ่รังแกกัน เพราะผู้นำ เป็นคนที่มีความเป็นกลาง มีจิตที่วางอุเบกขาเป็น แต่ว่าสิหาไผล่ะ สิใส่ใจกับผู้อื่นได้ สิหาไผสิมาใส่ใจกับความเดือดร้อนจริงๆ ของคนที่ไม่ใช่ญาติ แล้วก็ทั้งที่เป็นญาติและไม่ใช่ญาตินี่ เสมอกันเบิดเลย สิมีไผ มันมีอยู่บ่ในโลกนี่ นั่นแหละ จั่งสิเอิ้นว่า บุคคลที่มาเป็นผู้นำนั่นน่ะ ต้องมีเมตตา ต้องทรงพรหมวิหารสี่ให้เป็น เมตตา กรุณา มุทิตา อุเบกขานี่ วางจิตเสมอกันกับทุกๆ คนน่ะ บ่ได้อคติ บ่ได้ฉันทคติ บ่มีความลำเอียงนั่นเอง บ่ฮักผู้นั้น บ่ซังผู้นี้ แต่ว่าเบิ่งแล้วอยากให้ทุกคนมีอยู่มีกินเสมอภาคกัน บ่อิจฉาริษยา และก็มีธรรมะ คำสั่งสอนต่างๆ เพื่อสิเอามาเป็นเครื่องพูด เพื่อให้เกิดความสงบสันติ ประสานสมานมิตร มีคำธรรม มีการเปรียบเทียบให้ฮู้เห็นตามความเป็นจริงได้นะ แต่ว่าผู้นำ ถ้าบ่มีคุณธรรมแล้ว คำว่าเจริญบ่มี มีแต่เอาพรรคเอาพวกเจ้าของเอง แบ่งพรรคแบ่งพวก ผู้ใดล้มเหยียบซ้ำ ผู้ใดจนอยู่แล้วฆ่าตายเลย บ่ให้เกิด ความหมายของเขานั่น บ่ให้โผล่ขึ้นมาเลย นั่นแหละ สิหาไผล่ะ คือคนมีจิตใจแบบนี้แหม เห็นภาระของบุคคลผู้อื่นเป็นดุจดั่งภาระของตน ซอยเหลือแบ่งปันซึ่งกันและกัน หาวิธีซอยเหลือ แต่ทะเลาะเบาะแว้งกันจั่งซี้ ก็หาคำธรรมะชี้แจงเหตุผลต่างๆ ให้เกิดความอยู่ด้วยกันกับความสงบ อันนี้บ่มี เข้าข้างพุ้น เข้าข้างพี้ นั่นแหละ ถ้าขาดศีลขาดธรรมแล้ว หาความเจริญบ่ได้ดอก บ่มีทาง คำว่าพัฒนา จะพัฒนาไปไส ครูในโรงเรียนก็โกงก็กินกัน ตั้งแต่เริ่มสอนเด็กน้อยมาพุ้น มหาลัยก็รังแกกันเบียดกัน การเกษตรนั่นอันนี้ ผู้ใดเป็นหัวหน้า กูก็เอาให้เป็นพี่น้องกู เนี่ย มันบ่ได้เป็นกลางอิหยังเด้ นั่นแหละ กระทรวงทบวงต่างๆ ก็ดึงผลงาน หาอยู่หากินของไผของมัน เบียดเบียนกัน นั่นแหละจั่งว่า ประเทศเฮามันดีแล้วเด้ มีพระราชาผู้ทรงธรรม พระมหากษัตริย์ของเฮาเริ่มต้นมาแต่พระนเรศพุ้นแหละ พระนเรศพระเจ้าตาก ไหลมาพระพุทธยอดฟ้าจุฬาโลกมหาราช เลิศเลิศนภาลัย นั่งเกล้าเจ้าอยู่หัว จอมเกล้าเจ้าอยู่หัวนี่ ไล่เข้ามา แล้วปกเกล้าเจ้าอยู่หัวน่ะ พระปิ่นเกล้าเจ้าอยู่หัว ไล่เข้ามา มีแต่ผู้ทศพิธราชธรรมทั้งนั้นเลย ถึงอานันทมหิดล ภูมิพลอดุลยเดช แล้วก็วชิราลงกรณ์เกล้าเจ้าอยู่หัวนี่ นั่นแหละ พระราชาเพิ่นพยายามที่สิสร้างคำว่าเจริญของเพิ่นคือให้หมู่ประชาชนทั้งหลาย ได้อยู่ดีกินดี มีที่ทำกิน มีอาชีพ มีการงาน ไม่ได้เบียดเบียนซึ่งกันและกัน ไม่แบ่งพรรคแบ่งพวก ไม่แยก นี่เด้อ ที่เพิ่นพัฒนาเท่าใดหลายพันโครงการ เฮาเกิดในรัชกาลที่ 9 โครงการของรัชกาลที่ 9 4,000 กว่าโครงการ ล้วนแล้วแต่มีความหวังดี เพิ่นอยากให้ลูกๆ ของเพิ่นอยู่ดีกินดี บ่ได้เบียดเบียนซึ่งกันและกัน มันธรรมดาเด้ ต่อมารัชกาลที่ 10 เฮาก็สานต่อ อย่าลืมเด้อ เพิ่นเฮ็ดอยู่เบื้องหลังมา เพิ่นบ่ปากซื่อๆ เด้ เบื้องหลังของพระองค์เองนั่น ทรงงานมาตลอด ตลอด เพิ่นหังบ่ออกหน้าออกตา เพิ่นก็ยกให้แต่ผู้เป็นพ่อเพิ่นล่ะเนาะ นั่นแหละจั่งซั้นแล้วนะ ประเทศเฮาน่ะ มีพระราชาผู้ทรงธรรม มีทศพิธราชธรรม ถ้าเฮาบ่ฟังพระราชา ศาสตร์ของพระราชา หมายถึงความรู้ล่ะ ศาสตร์ก็ดี ที่เพิ่นแนะนำ บางคนก็เอาโครงการของเพิ่นออกไปหากินเงิน มันธรรมดาเด้ นั่นแหละ ความเห็นแก่ตัว ทำได้ทุกอย่าง แล้วคนที่มีความเจริญสูงสุด และยุคที่เจริญสูงสุดของโลกนี่คือยุคที่พระพุทธเจ้าตรัสรู้ นั่น หายากบ่พวกเจ้า เฮ็ดจั่งใดสิมี เนาะ พระพุทธเจ้าตรัสรู้ ตรัสรู้แล้ว นั่นคือสูงสุดเป็นยอดแล้ว แสดงธรรมเป็นยอดอยู่ในระหว่างนั้น พอพระพุทธองค์ปรินิพพานนะ เริ่มความเสื่อมลงมาแล้ว จั่งว่าเฮาสิหาความสมบูรณ์ในโลกนี้หายากนะ มีอยู่โลกอื่นอยู่ แต่ว่าพวกเฮาบ่เห็นนำซื่อๆ อุตรกุรุทวีป อมรโคจารทวีป ปุพเพวิเทหทวีป ความเจริญคืออยู่ดีกินดีเสมอภาคกัน ไม่เบียดเบียน ไม่รังแกกัน และอายุยืนด้วย ไม่เจ็บ ไม่ปวด ไม่ป่วย ไม่ไข้ ถึงเวลาตาย ตายเลย นั่นคือความเจริญสูงสุดของโลกนั้น สามโลกนั้น โลกเฮาหาบ่ได้ดอก โลกเฮานั่นน่ะ นั่นแหละ โลกเฮาบ่มีดอกแนวนั้น บ่เป็นแบบนั้น ฉะนั้นพวกเฮาจั่งว่าพยายามดูตัวเองดีกว่า พัฒนาจิตใจตัวเอง ให้เกิดความเจริญสูงสุด คือความสงบเย็น คือความดับเย็นพร้อม สงบเย็น บุญภายนอกมันเป็นจั่งใด นี่แหละ เฮาก็บ่ได้เดือดร้อนเรื่องที่อยู่อาศัย อาหาร ที่เครื่องนุ่งห่ม ตลอดทั้งยารักษาโรค แบ่งปันพึ่งพาซึ่งกันและกัน นี่พวกเฮาอยู่จั่งซี้ เห็นบ่นี่ เฮาสิเฮ็ดทั่วโลกไปบ่ได้ เพราะบุคคลผู้นั้นบ่เฮ็ดเอง แต่ว่าเฮานี่พานำเฮ็ดอยู่ เมตตากรุณามุทิตาอุเบกขานี่ อยู่ในพวกเฮานี่ เป็นกลุ่มเล็กๆ อันหนึ่ง บ่ฮู้ว่าอยู่จุดใดของโลกเหมือนกัน แต่ว่าเฮารู้ในจิตในใจเฮาเองแหละ ว่าบุญภายนอกก็คือความสงบและความบริบูรณ์โดยอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ไม่รังแก ไม่เบียดเบียน ไม่ทำร้ายกัน นี่ภายนอก สงบภายนอก หรือบุญภายนอก บุญภายในก็คือความสงบเย็นใจของเฮาเองอีกอันหนึ่ง เพราะไม่มีความคิดที่จะเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ได้บาดนี่ พุ้นน่ะ นี่คือบุญภายในของเฮา เพื่อการก้าวเข้าไปสู่ความดับเย็น ดับตัณหาและอุปาทาน คือนิพพานนั่นแหละ นั่นแหละ จุดหมายเฮาก็มีจุดเดียวนี่แหละ ในการเกิดนี่นะ แล้วเฮาปฏิบัติธรรมก็เพื่อที่สิถึงความสงบเย็น เพื่อให้ถึงความดับแล้วก็เย็นนะครับ เพื่อสิบ่ให้มาเกิด เฮาบ่เคยไปรังแกเบียดเบียนทำลายผู้ใดเลย แต่ว่าเฮาก็บ่ยอมให้ผู้ใดมาทำลายเบียดเบียนเฮาเหมือนกัน นั่นแหละ จั่งว่าเวลาคนพาลทั้งหลาย คอยเอาเปรียบ คอยรังแกผู้อื่น ได้ดังใจ ทำได้มาตลอด ตลอด แต่ว่าถ้าถูกกลับทำร้ายคืน เดี๋ยวมันกลับทำร้ายคืน ที่จริงเฮาบ่ได้ทำร้ายคืน เฮาเพียงแค่ปกป้องตนเอง บ่ได้มีเอาความแพ้ บ่ได้มีความชนะ แต่เขาสิกลับเอาคำว่า ปานนั้นว่าปฏิบัติธรรม บ่เห็นว่าสิปล่อยวางหยังได้เลย บ่ต้องย้านตัวนี้ บ่ต้องย้านว่าเขาสิว่าบ่ดีดอก นั่นมารยาเจ้าเล่ห์ของคนทั้งหลายที่เอาชนะ เข้าใจบ่ล่ะ เฮาบ่ได้เอาชนะ เฮาบ่ได้เอาแพ้กับไผดอก เฮาพยายามว่าผลักดันออกไป คือการโต้เถียงนั่นแหละ ที่จริงคนธรรมะโต้เถียงกัน มันบ่แม่นเถียงกันเอาชนะเอาแพ้ ด้วยเหตุด้วยผล โดยความประสานและสมานมิตร หาข้อยุติอันเป็นธรรมตามความเป็นจริงเด้ นี่ ธรรมะเขาเถียงกัน เขาเถียงแบบนี้ แต่โลกเถียงกันเอาชนะ เอาเป็นเอาตาย คือเรื่องสิเป็นสิตายนี่บ่ธรรมดาเด้ เหยียบกันให้ล่มให้จมเด้ นั่นแหละ คนพาลนี่บ่อาจสามารถรับความเมตตาได้ คนพาลบ่รู้จักอภัยดอกเด้อ ฉะนั้น เรียกว่าพุทธเจ้าเพิ่นก็ยังให้พระโมคคัลลาปราบพญานาค เห็นบ่ล่ะ นันโทปนันตนาคราช พุทธเจ้านี่สั่งพระโมคคัลลา พระโมคคัลลา ให้ปราบ ให้สิ้นฤทธิ์สิ้นยศซะ เนี่ย จั่งซั้นแล้ว เพื่อเขาสิ้นฤทธิ์แล้วก็สิ้นพยศในหัวใจแล้ว นาคอันนั้น เพิ่นก็เซาเด้ล่ะ เนี่ย เพราะว่าหยัง มันบังเบียดเพิ่นแหม ปาลนาคราชก็โดนเหมือนกัน กาลนาคราชไปเฮ็ดท่งไฮ่ท่งนาของเขาเป็นขาดเดือดร้อนชาวบ้าน พระนาคิตะก็เป็นผู้จัดการนี่ พระนาคิตะก็เมี้ยนเอาคือกัน ขวางทางสามเณรสุมาณะ ตลอดทั้งสังกิจจะสามเณร เพิ่นสิไปเอาน้ำอยู่ในสระอโนดาต เพิ่นก็ยังเอาตีนเหยียบคอลงโลด จั่งซั้นแล้ว แต่ว่าพวกเฮาให้ใส่บูท เพราะว่ามันเปื้อนตีน เข้าใจบ่ ใส่บูทเหยียบเอาเด้อ แหละ พอ